އަދި އާފިޔާ އަތުގެ ލަކުނުތަކެއް ހުރުމުން އަތްކަނޑާފަތޯ ސުވާލު ކުރުމުން އާފިޔާ ބުނެފައި ވަނީ އެ ދަރިފުޅު ދެކެ ރުޅިއައިސްގެން އެ ރަށު މީހުން ކިޔާ އެއްޗެހިން ބައްޕަ ނެތް ކުއްޖެކޭ ކިޔާ އެގޮތަށް ވާހަކަ ދައްކާތީ އަޅުގަނޑަށް ރުޅި އާދެވެން މިފަދައިން ކަމަށް. މިހާރު ދަރިފުޅު ދެކެ ރުޅި އާދޭތޯ ސުވާލު ކުރުމުން އާފިޔާ ބުނަނީ ނޫން، ރުޅިއެއް ނާދޭ، ދެރަވޭ، މަރާ ނުލެވުނު ނަމައޭ. އެއީ އެންމެން ދިމާކުރާތީ މީހުން މަރާ މީހެކޭ، މީހުންނެއް ނުވެ މަރަން ރުޅި އާދެވުނީމާ ރުޅީގެ ސަބަބުން ކުރެވުނު ކަމެއް. މުޙައްމަދު އިބްތިހާލު 3 އަހަރުގަ، އަޅުގަނޑުގެ އުމުރުން 23 އަހަރުގައި ކާވެންޏެއް ލިބުނު ކުއްޖެއް ނޫން އަނެއްގޮތަށް. މިފަދައިން ކަމަށް. ދޮންބައްޕަ ފެނުނީމާ އިޙްސާސް ކުރެވެނީ ކޮންގޮތަކަށްތޯ ސުވާލު ކުރުމުން އާފިޔާ ބުނަނީ ވަރަށް ރުޅި އާދޭ، ހިތަށް އަރާ މަރާލަފާނަމޭ ވެސް. އެ ގޮތަށް ހެދީމާ ކަމަށް އާފިޔާ ބުނެފައިވޭ. މިއީ އާފިޔާ ޝަރީއަތަށް ދީފަވާ ބަޔާންގެ ކުޑަކުޑަ ތަންކޮޅެއް. ބަޔާން ރަނގަޅަށް އަޑުއަހާލުމުން އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު ހިތަށް އެރި ސުވާލަކީ، ހަގީގަތުގަ އާފިޔާގެ ރުޅިގަނޑު ހުރީ އޭނަގެ ބަނޑުން އުފަންވި މައުސޫމު ކުޑަކުޑަ އިބްތިހާލުގެ މައްޗަށްތޯ؟ ނޫނީ މީގެ މުލުގަވަނީ އޭނަގެ ޚަޔާތުގަ ޖެހިފަވާ ލައްގަނޑުން އާވެ އާވެ ހުންނަ ރޯ ފާރުގަނޑު ކަމުގަވާ އޭނަގެ ދޮންބައްޕަ އިސްމާއިލް ރައޫފްގެ މައްޗަށް އޮންނަ ރުޅިގަނޑުތޯ އުފެދުނު ސުވާލު. އެ ފާރުގަނޑު ރޯކަން ނުފިލާނެހެން ތާޒާކަންމަތީ ބަހައްޓަން މަޖުބޫރު ކުރުވީ އާފިޔާ ދިރިއުޅުނު ރަށުގެ މީހުންނާ އެންމެ ގާތް ރައްޓެހިން. 2015 ވަނަ އަހަރު ވާވު ރަކީދޫގަ އެތައް އަނިޔާތަކެއްކޮށް މަރާލާފަވާ އުމުރުން އެންމެ 3 އަހަރުގެ ކުޑަކުޑަ މައުސޫމް އިބްތިހާލުގެ މަރަށް 6 އަހަރާ 11 މަސް ފަހުން އިންސާފު ލިބިގެން ދިޔައިރު ޝަރީއަތުގެ މަޖިލީހުގެ ޚުލާސާ ބަޔާންތަކުން މި މައްސަލައިގެ އެންމެ ފުނަށް ފީނާއިރު، މި މައްސަލަ ފެށިގެން އައިސްފަވަނީ އިބްތިހާލު ދުނިޔެއަށް އުފަންވުމަށްވުރެވެސް ކުރިން ކަމުގަ ބުނެވިދާނެ. އާފިޔާ ޝަރީއަތަށް ދީފަވާ 114 ސަފްހާގެ ބަޔާނަށާ ހެކިންގެ ބަޔާންތަކުގެ އިތުރުން 26 ސަފްހާގެ ސައިކޮލޮޖިކަލް ރިޕޯޓްތަކުން ކިޔާދެނީ، މައުސޫމް އިބްތިހާލް ފަދައިން އަނިޔާލިބި ހަން މެށިފަވާ އާފިޔާގެ ހިތްދަތި އަނދިރި ދިރިއުޅުމުގެ ނޭނގޭ އެތައް ވާހަކަތަކެއް. އިބްތިހާލް ފަދައިން އާފިޔާއަކީ ނަހަލާލު ދަރިއަކަށް ނުވިޔަސް، ވަރަށް ކުޑައިރު އޭނަގެ ބައްޕަ ނިޔާވުމާ ގުޅިގެން ޚަޔާތުގެ ގިނަ ދުވަސްތަކެއް ގުނަންޖެހުނީ އިބްތިހާލް ފަދައިން ބައްޕަގެ ލޯބިން މަޙްރޫމްވެ، ހިތްދަތި އެކަނިވެރި އަދި އަނިޔާވެރި ދިރިއުޅުމެއް. ބައްޕަ ނިޔާވުމަށްފަހު އުފަން މަންމަގެ ކިބައިންނާ މުޖްތަމަޢުގެ އެކި މީސްމީހުންގެ ފުށުން އާފިޔާގެ ހިތަށާ ނަފްސަށް ލިބުނު އަނިޔާތަކާ ހިތްދަތި އެތައް ކަންތައްތައް އަދިވެސް ވަނީ ނުފިލާ ހަނދާންތަކެއްގެ ގޮތުގަ އޭނަގެ ހިތުގަ ބިންވަޅު ނެގިފަ. އާފިޔާ ހަނދާން ހުންނަން ފެށީންސުރެވެސް ދިރިއުޅެމުން ދިޔައީ ވާވު ރަކީދޫ ލައިޓް ހައުސް ގޭގަ ބައްޕަ ފަރާތު މީހުންނާއެކު. އާފިޔާގެ ޚަޔާތުގެ ކަޅު ދުވަސްތައް ފެށިގެން އައީ އުމުރުން އެންމެ 7 އަހަރުގަ އޭނަގެ ބައްޕަ ނިޔާވުމަށްފަހު. ބައްޕަ ނިޔާވުމަށްފަހުވެސް މަންމަޔާއެކު އާފިޔާ ދިރިއުޅެމުން ދިޔައީ ވާވު ރަކީދޫ ލައިޓް ހައުސް ގޭގަ. އެ ގޭގަ ދިރިއުޅެމުން ދިޔަ ދުވަސްވަރު އާފިޔާގެ މަންމަ ސާފިޔާ މުޙައްމަދު ހިތްހަމަނުޖެހޭ ފަހަރު ފަހަރު އާފިޔާޔާ އެއްބަނޑު އެއްބަފާ އެހެން ކުދިން ގައިގަ ތެޅުމަކީ އާއްމު ކަމެއް. މިއީ އާފިޔާ ތަރުބިޔަތުވެސް ވަމުން އައި ގޮތް. މިކަން އެކަންޏެއް ނޫން. އާއިލީ ގޮތުން އެންމެ އިތުބާރު ކުރެވޭނެ މަޤާމްތަކުގަ ތިބި މީހުންގެ ފަރާތުން ވެސް އާފިޔާއަށް ލިބެމުން ދިޔައީ ކެތް ނުކުރެވޭވަރުގެ އެތައް ވޭނެއް. އެގޮތުން އާފިޔާގެ ބޮޑު ދައިތަގެ ފިރިމީހާގެ ވަހުޝީ ވަކިތަކުގެ ދަށުގަ ކަސްތޮޅު އެޅިގެން ވެސް އެތައް ދުވަހަކު އާފިޔާ ވަނީ އެ ވޭންތައް ތަހައްމަލްކޮށްފަ. އެ ވޭންތަކުން ސަލާމަތްކޮށްދެވޭނެ ވަރުގެ މީހަކުވެސް އޭނަގެ ޚަޔާތުގަ ނެތްކަން އެނގުނީ، ބޮޑުބޭބެގެ ވަހުޝީ އަމަލުތަކުގެ ވާހަކަ މަންމަޔާ ބޮޑުދައިތަޔާ ހިއްސާ ކުރުމުން ވެސް އެ ވާހަކަތަކަށް ބީރު ކަންފަތް ދިން ހިސާބުން. އެ ވަކިތަކުން ސަލާމަތްކޮށްދިނުމުގެ ބަދަލުގަ އަމިއްލަ އާއިލާއިން ވެސް އޭނަޔަކީ ދޮގުހަދާ މީހެއްކަމަށް ބުނެ، ވަހުޝީ މިނިކާ ވަގެއްފަދަ އާދަމް ނަސީރު ހަދާލީ ހުދު ކާފޫރުކޮޅަކަށް. އަދި ވާހަކަތައް ހިއްސާކުރުމުގެ ނަތީޖާއެއްގެ ގޮތުން އާފިޔާވީ މުޅި ރަށުތެރޭގަ ފަޟީޙަތް. އެ ދިރިއުޅުމަށް ކެތްނުކުރެވިގެން އަނިޔާތަކުން ސަލާމަތްކޮށްދޭނެ މީހަކު ނެތްކަން ދަނެ، އަމިއްލަ ކަށިން ހިތްވަރު ނެރެގެން އެ އަނދިރި ޖަންގަލިން ނިކުންނަން ފުރަތަމަ ފިޔަވަޅު އެޅީ އެގޭގެ 4 ފޫޓު އެތެރެއިން ބޭރުވާން. ރަށުގެ މާހައުލުން ވެސް ބޭރުވެ، މާލެއަށް އައީވެސް ކިޔެވުމުގެ ފޮނި އުއްމީދުތަކާއެކު. އެހެން ނަމަވެސް މިތަނުން ވެސް އާފިޔާއަށް ކުރިމަތިވީ ހަމަ ވަހުޝީ މިނިކާ ވަގަކާ. މުޙައްމަދު ކުރަމުންދިޔަ ލަދުވެތި އަމަލު އާފިޔާގެ ދުލުން ބޭރުވެދާނެކަމުގެ ބިރަށް އޭނަ ވަނީ ޖިސްމާނީ ގޮތުންނާ ނަފްސާނީ ގޮތުން ވެސް އާފިޔާއަށް އެތައް ވޭންތަކެއް ތަހައްމަލް ކުރަން މަޖުބޫރުކޮށްފަ. އެހެންނަމަވެސް އާފިޔާގެ އަނގަ މުޙައްމަދު ދެއްކި ވަޅީގެ ބިރުވެރިކަމުން ވެސް ނުލެއްޕުނު ކަމީ އާފިޔާ އެ ވޭންތަކުން ސަލާމަތްވުމަށް ބޭނުންވެފައިވުމުގެ ނަމޫނާ މިސާލެއް. އެހެންނަމަވެސް އާފިޔާގެ ހިތްވަރު މަރާލާ އަނގަ ބަންދުކޮށްލީ ހަމަ އޭނަގެ އުފަން މަންމަ. ދެންވެސް އެ އަނދިރިކަމުން ނިކުންނަން އާފިޔާ މަސައްކަތް ފެށީ އަމިއްލަޔަށް. މާލޭގަ ހުރި ގެއިން ނިކުމެގެން އަމިއްލަ އުފަން ރަށަށް ދިޔުމުން ދެން ކުރިމަތިވީ އޭނަގެ މުޅި ޚަޔާތް ބަދަލުކޮށްލި ވަރުގަދަ ތޫފާނާ. ރަށަށް ދިޔައިރު މަންމަޔަށް ވަނީ ޝަރުއީ ކައިވެނީގެ ބޭރުން ދެދަރިން ލިބިފަ. އަދި އޭރު އޭނަގެ މަންމަ ހުރީ އާފިޔާގެ ދޮންބައްޕަ އިސްމާއިލް ރައޫފާ ކައިވެނިކޮށްގެން. ތައުލީމް ހާސިލް ކުރުމަށް އާފިޔާގެ ހިތުގައި ލޯބީގެ ސަބަބުން މީމު މަޑުއްވަރިއަށް ގޮސް ގްރޭޑް 8ކަށް އަމިއްލައަށް ވަދެ އެރަށު ސްކޫލްގަ ތައުލީމްގެ ދައުރު އަނެއްކާވެސް ފެށި. އެހެންނަމަވެސް އާފިޔާގެ ވަށައިގެންވީ މާހައުލު އަނެއްކާވެސް އާފިޔާ ދިނީ ޖިންސީ އަނިޔާގެ ވޭނީ ހިތިކަން. އަނެއްކާވެސް ރަށަށް ގޮސް ލައިޓް ހައުސްގެ ގޭ ދޮރުއަށިން ގޮސް ވަންނަން ޖެހުނީ ބޮޑުބޭބެ އާދަމް ނަސީރުގެ ވަހުޝީ އުނގުތެރެއަށް. ކިތަންމެ ބޭނުން ނުވިނަމަވެސް، ކެތްކުރުން ނޫންގޮތެއް އާފިޔާއަށް ނެތި، ގޮތް ހުސްވަމުން ދިޔުމުން ވެސް އަޅާލުން ނުލިބޭނެކަން ދެނެހުރެ، ކުޑަކުޑަ ހިތުގެ އުދާސްތައް މަންމަޔާ ބޮޑުދައިތަގެ ކުރިމަތީގަ އަނެއްކާވެސް އާފިޔާ ބަންޑުން ކޮށްލި. ނަތީޖާގެ ގޮތުން މައިމީހާޔާ ބޮޑުދައިތަގެ ފަރާތުން ކުރިމަތިވަމުންދިޔަ ފުރުއްސާރަތަކަށްފަހު ދެން ނެރެ އެއްލާލީ ގޭން ބޭރަށް. އެހެން ގޮތަކުން ބުނާނަމަ މަންމަޔާ ދޮންބައްޕަގެ ހަޑިމުޑުދާރު އަމަލުތަކުގެ ތެރެއިން އޭނަ ކޮށްޕާލީ ނާސިގެއަކަށް. އަމިއްލަ ދޮންބައްޕަގެ ޖިންސީ ޝިކާރައަކަށްވެ އާފިޔާގެ ހަށިގަނޑު ނޮޅައިގެން ކާ މަންޒަރު ބަލަން މަންމަ ހުންނަނީ ހެވިފަ. ގަދަ ހަދައިފިނަމަ ތަޅާ އަނިޔާ ކުރަން. ސަލާމަތްވާނެ އެއްވެސް ގޮތެއް ނެތި ފިތި ބާރުވެ ހުރި އާފިޔާގެ ހަށިގަނޑު ނީލަން ކިޔީ އަމިއްލަ މައިމީހާޔާ މިއަދު ކުޑަކުޑަ އިބްތިހާލްގެ މައްޗަށް އާފިޔާގެ ހިތުގަ ނަފްރަތުގެ ހުޅުގަނޑު ރޯކުރި، އަދި އެ ހުޅުގަނޑުގެ ހޫނުގެ ގޮށްމުށްތަކުން ދިން އަނިޔާއިން އަލްވަދާއުކީ ކުޑަކުޑަ އިބްތިހާލުގެ ދެވަނަ ޤާތިލް އާފިޔާގެ ދޮންބައްޕަ އިސްމާއިލް ރައޫފް. އާފިޔާގެ ރުޅިގަނޑު ހުރީ އޭނަގެ ބަނޑުން އުފަންވި މައުސޫމް ކުޑަކުޑަ އިބްތިހާލްގެ މައްޗަކަށް ނޫން. އާފިޔާއަށް އެކަން މަޖުބޫރުކުރުވީ އޭނަގެ ވަހުޝީ މަންމަޔާ، ބައްޕަޔާ، ބޮޑުބޭބެޔާ، ބޮޑުދައިތަޔާ އޭނަގެ ހަށިގަނޑު ނޮޅައިގެން ކޭ އެންމެންގެ މައްޗަށް. ދަރިފުޅުގެ މަރަށް އާފިޔާ ދީފަވާ ބަޔާންތަކަށް ބަލާއިރު، ކުއްޖާ މަރާލިކަމަށް އޭނަ ވަނީ ތަކުރާރުކޮށް އެއްބަސްވެފަ. ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީން ލިބިދޭ ހަނުހުރުމުގެ ހައްގާ، ގާނޫނީ ވަކީލަކު އައްޔަންކުރުމުގެ ހައްގުގެ ތެރެއިން ވެސް އާފިޔާ އިޚްތިޔާރުކޮށްފަވަނީ އާފިޔާއަށް ކުރެވޭ ހުރިހާ ސުވާލުތަކަށް ޖަވާބު ދިނުމަށް. އަދި މި އަދަބު ލިބުމާ ބެހޭގޮތުން އާފިޔާ ދެކެނީ ކިހިނެއްތޯ އެހުމުން ވެސް އޭނަ ތަކުރާރުކުރި ބަހަކީ، އެއީ އޭނައަށް ހައްގު، އޭނަ އަމިއްލަވެސް ލިބެން ބޭނުންވާ އަދަބެއްކަމަށް. ދައުވާއަށް އިންކާރު ކުރި ނަމަވެސް، ތަކުރާރުކޮށް ފެންކަޅިވެފަ ބުނަމުން އައީ އޭނަ ކުއްޖަކު ގަސްތުގަ ނުމަރަން ކަމަށް. އަދި އެކަން ކުރެވުނު ސަބަބެއްގެ ގޮތުގަ ތަކުރާރުކޮށްފަވަނީ އިންތިހާ ދަރަޖައަށް ކޮންޓްރޯލް ނުކުރެވޭވަރަށް ރުޅި އިސްކުރެވުން. އަދި ރުޅި އިސް ނުކުރެވުނު ނަމައޭ، މަރާ ނުލެވުނު ނަމައޭ އެތައް ފަހަރަކު އޭނާ ތަކުރާރުކޮށްފަވޭ. ޝަރީއަތަށް ހުށަހެޅި ސައިކޮލޮޖިކަލް ރިޕޯޓްތަކުން ވެސް ޑިޕްރެޝަންއާ ރުޅި ކޮންޓްރޯލް ނުވުން އަދި ބަދަލު ހިފުމުގެ ރޫހު އާފިޔާގެ ގައިގަ މަތީ ދަރަޖައަކަށް ހުރިކަން ފާހަގަކޮށްފަވޭ. އެހެން ނުވާންވީ ސަބަބެއްވެސް ނުވިސްނޭ. އުމުރުން އެންމެ 7 އަހަރުން ފެށިގެން ލިބެމުންއައި ޖިންސީ އަދި ނަފްސާނީ އަނިޔާތަކީ މީހަކު އެދަރަޖައަށް ދާން އެކަށޭނެ މިންވަރެއްކަމުގަ ބުނެވިދާނެ. އެއްވެސް ހާލަތެއްގަ މީ އާފިޔާ ކުށްވެރި ނުވާކަމަށް ބުނަނީއެއްވެސް ނޫން. އެހެންނަމަވެސް 6 އަހަރާ 11 މަހަށްފަހު އިންސާފްގެ ލަފްޒުން އާފިޔާ 20 އަހަރަށް ޖަލަށް ލެވިގެން ދިޔައިރު، އާފިޔާގެ މުޅި ދިރިއުޅުމުގަ އޭނައަށް ވީ އިހްމާލާ ދިން އަނިޔާތަކަށް އިންސާފް ހޯދުމަށް މައްސަލަ ހުށަހެޅި ނަމަވެސް، އިންސާފެއް ނުލިބުމުން އާފިޔާއާ މެދު ވެވޭ ބޭއިންސާފާ މެދުވެސް ސުވާލު އުފެދޭ. އެ ދަރަޖައަށް އިންސާނަކު ވައްޓާލުމަށް ވަށައިގެންވީ މުޖްތަމަޢުއާ އަމިއްލަ އާއިލާޔާ ރައްޓެހިން ކަނޑައެޅިގެން މަޖުބޫރު ކުރުވިކަން ބަޔާންތަކާ ފެންނަން ހުރި ހެކިތަކުން އެނގި ކަށަވަރު ނުވޭތޯ؟ އިބްތިހާލަކީ އާފިޔާއަށް ޝަރުޢީ ގޮތުން ލިބުނު ކުއްޖެއް ނޫންކަމާ، ހަޔާތުގަ ހޭކިފަވާ ހަޑި ލައްގަނޑާ، 16 އަހަރު ދުވަސްތެރޭ އާފިޔާއަށް ޖިސްމާނީ ގޮތުންނާ، ޖިންސީ އަދި ނަފްސާނީ ގޮތުން ލިބުނު އަނިޔާގެ މުލުގައިވާ އޭނަގެ ދޮންބައްޕަގެ ހަނދާންތައް އާކޮށްދޭ، އޭނަގެ ސޫރަ އާފިޔާއަށް އާކޮށްދޭ އެއްޗަކަށް ކުޑަކުޑަ މައުސޫމް އިބްތިހާލް ހެދުމަށް ދިރިއުޅެމުންދިޔަ މާހައުލުގެ އެންމެންނާ ރައްޓެހިން ހިތްވަރު ދިނުން މީ ކުށަކަށް ނުވޭތޯ؟ ތަހުގީގަށް އާފިޔާ ދިން ބަޔާނަށް ބަލާއިރު، އިބްތިހާލަކީ އާފިޔާ ޝަރުޢީ ކައިވެންޏެއް ކޮށްގެން ލިބިފަވާ ކުއްޖެއް ނޫން ކަމަށާ، އޭނައަކީ ބައްޕަ ނެތް ކުއްޖެއްކަމަށް ތަކުރާރުކޮށް ބުނެފަވޭ. އާފިޔާ ވާވު ރަކީދޫ މެރިން ކޯނާ ގޭގަ ދިރިއުޅުނު ދުވަސްވަރު ރަށުގެ އެންމެން ކަހަލަ ގޮތަކަށް އިބްތިހާލްގެ އުޅުމާ ހިނގުން އިސްމާއިލް ރައޫފާ ވައްތަރުވާ ކަމަށާ، އިބްތިހާލް ވެސް އުޅޭނީ އިސްމާއިލް ރައޫފް އުޅުނު ގޮތަށް ކަމަށް ބުނެ ފުރުއްސާރަ ކުރަމުން ދިޔަ ކަމަށް އޭނަ ބުނެފަވޭ. އަދި އޭގެ ސަބަބުން އާފިޔާއަށްވެސް އިބްތިހާލްގެ އުޅުމާ ހިނގުން އިސްމާއިލް ރައޫފާ ވައްތަރުވެ، އޭނަގެ މާޒީ އިބްތިހާލް ފެންނަ ކޮންމެ ފަހަރަކު އާވާ ކަމަށް އޭނަ ވަނީ ފެންކަޅިވެ ހުރެ ބަޔާން ދީފަ. އަދި އިބްތިހާލް މަރާލަން ހިތަށް އެރީވެސް މީހުން ކިޔާ އެއްޗިއްސާ ފުރުއްސާރައިގެ ސަބަބުން ކަމަށް ތަކުރާރުކޮށް ބުނެފަވޭ. އިބްތިހާލް ކުރާ ބައެއް ގޯސް ކަންތަކުގެ ވާހަކަ އެންމެ ގާތް ރަހްމަތްތެރިޔާ ތަހްމީނާ އިބްރާހިމް ކައިރީ ހިއްސާކުރުމުން ވެސް ތަހްމީނާގެ ނަސޭހަތަކަށް ވަނީ ކުއްޖާ މަރާލަން. އަދި އިބްތިހާލް މަރާލި ދުވަހު ނޫން ކުރީ ދުވަހުވެސް ތަހްމީނާ ވަނީ ކުއްޖާ މަރާލާފަ ފޮއްޓަކަށްލާފަ އެއްލާލުމަށް ބުނެފަ. މިފަދައިން މި ފަހަކަށް އައިސް މީގެ ގާތްގަނޑަކަށް މަހެއްހާ ދުވަސް ކުރިން އާފިޔާ ގޭތެރޭގަ އުޅޭއިރު މުހައްމަދު އިބްތިހާލު ބޮޑުކަމުދާ ތަކެތި ލައިގެން ގޭގެ ފާރުގައި ޕުއްޕު ހާކާ ހަދާތީވެޔާ ގޭތެރެ ހަޑިކޮށް ކަންތައް ކުރާތީވެ އެކަމާ ވެސް މުހައްމަދު އިބްތިހާލު ދެކެ އާފިޔާ ވަރަށް ބޮޑަށް ރުޅިއައިސް އަނިޔާ ކުރާ ކަމަށް. އަދި މުޙައްމަދު އިބްތިހާލަށް އަނިޔާކުރާ ބައެއް ދުވަސްދުވަހު މިފަދައިން އާފިޔާ އަނިޔާކުރާ ވާހަކަ އާފިޔާގެ ގެޔާ އިންވެގެން ދެކުނަށް ހުންނަ ވާވު ރަކީދޫ އަތިރީގޭ ތަހްމީނާ އިބްރާހިމް ގާތުގަ އާފިޔާ ކިޔާދީ ހަދާކަމަށް. ތަހްމީނާ އިބްރާހިމަކީ އާފިޔާގެ ގެޔާ އެއް އިންވެގެން ހުންނަ ގޭގެ އުޅޭ މީހަކަށް ވެފަ، ތަހްމީނާ އިބްރާހިމަކީ އާފިޔާއާ ވަރަށް ގާތް ރަޙްމަތްތެރިކަމެއް އޮންނަ މީހެއްކަމަށް. އެގޮތުން އާފިޔާ ތަހްމީނާ އިބްރާހިމާ ދެމީހުންނަކީ އެކަކު އަނެކަކުގެ ގެޔަށްވަދެ ވަގުތު ހޭދަކުރާ ދެމީހުން ކަމަށް. މިގޮތުން ތަހްމީނާ އިބްރާހިމް އާފިޔާ ގެޔަށް އައިސް އުޅޭ ބައެއް ވަގުތުތަކުގައިވެސް އާފިޔާ މުޙައްމަދު އިބްތިހާލަށް އަނިޔާކޮށް ހަދާ މަންޒަރު ތަހްމީނާ އިބްރާހިމަށް ވެސް ފެނިފައި ހުންނާނެ ކަމަށް އާފިޔާ ތަހުގީގުގަ ބުނެފައިވޭ. 16.4. އަދި އެފަދަ ބައެއް ފަހަރު ތަހްމީނާ އިބްރާހިމް ވެސް މުޙައްމަދު އިބްތިހާލުގެ އަމަލުތަކާ މެދު ހިތްހަމަ ނުޖެހިގެން މުޙައްމަދު އިބްތިހާލާ ދިމާލަށް އަޑު ހަރުކޮށް އެއްޗެތި ކިޔާ ހަދާކަމަށް. އޭގެ ތެރެއިން އެއްދުވަހަކު މުޙައްމަދު އިބްތިހާލު ބަސްނާހާ އުޅޭތީވެ އާފިޔާ ގޭތެރޭގެ މުޙައްމަދު އިބްތިހާލު ދެފައި ބަނދެ، ދެއަތް ފުރަގަހަށްވާ ގޮތަށް ބަނދެފަ ބޭއްވި ކަމަށް. މީގެ އިތުރުން އާފިޔާ މުޙައްމަދު އިބްތިހާލުގެ އަމަލުތަކާ މެދު ހިތްހަމަ ނުޖެހިގެން ތަހްމީނާ އިބްރާހިމް ގާތުގައި ވާހަކަ ބުނާ ބައެއް ފަހަރުތަކުގައި މުޙައްމަދު އިބްތިހާލު ބޮޑުވެއްޖެ އަންހެންކުދިން ފަހަތުން ދުވާނެ ކަމަށާ ޖެހިޖެހިނުން މަރާލުމަށް ތަހްމީނާ އިބްރާހިމް ބުނެފައިވާ ކަމަށް އާފިޔާ ތަހުގީގުގަ ބުނެފައިވޭ. 2015 ޖަނަވަރީ 27 ވަނަ ދުވަހު ހެނދުނު ގާތްގަނޑަކަށް 8 ގަޑި 3 މިނެޓެއްހާއިރު އާފިޔާ ހޭލައިގެން މުޙައްމަދު އިބްތިހާލަށް ޖޫސް ތައްޓެއް ދިން ކަމަށް. ދެންނެވުނު ޖޫސް ތަށި ފިޔަވާ އިތުރު އެއްވެސް އެއްޗެއް އެދުވަހު އާފިޔާ މުޙައްމަދު އިބްތިހާލަށް ނުދޭ ކަމަށް. އޭރުވެސް މުޙައްމަދު އިބްތިހާލު ހުރީ އޭގެ ކުރީރޭ މުޙައްމަދު އިބްތިހާލު ނިދި އިރު އޭނާގެ ދޮންބައްޕަ އިބްރާހިމް ޝަފީގު ޖަހައިދިން ނެޕީއާ އެއްކޮށް ކަމަށް. މިދުވަހުގެ ރޭ 21 ގަޑި 30އެއްހާއިރު ތަހްމީނާ އިބްރާހިމް ގެޔަށް ދިޔަ ކަމަށް. މުޙައްމަދު އިބްތިހާލު ވެސް ބަސްނާހާ ވާހަކަޔާ އަދި އޭނާ ގޭގެ ތަންތަނުގެ ބޮޑުކަމުދާ އެއްޗެހި އުނގުޅާ ވާހަކަ ތަހްމީނާ އިބްރާހިމް ގާތު ބުނި ކަމަށް އާފިޔާ ތަހުގީގުގަ ބުނެފައިވޭ. 16.6. އާފިޔާ ދެންނެވުނު ގޮތަށް ތަހްމީނާ އިބްރާހިމް ގާތު ވާހަކަތައް ކިޔާދިނުމުން، މަރާލާފަ މި ފޮށިގަނޑަށް ލާ މޫދަށް އެއްލާލާ. މިހެން ތަހްމީނާ އިބްރާހިމް ބުނި ކަމަށް. މިފަދަ ގޮތަކަށް މުޙައްމަދު އިބްތިހާލު މަރާލުމަށް ނުވަތަ އޭނާ އަނިޔާ ކުރުމަށް އާފިޔާ ހިތްވަރު ލިބޭ ގޮތަށް ތަހްމީނާ އިބްރާހިމް އާފިޔާ ގާތު ވާހަކަ ދައްކާތީވެ ބައެއްފަހަރު އެ ބުނާ ގޮތަށް އަމަލު ކުރުމަށް އާފިޔާގެ ހިތަށް އަރާކަމަށް. އަދި އަނެއް ބައި ފަހަރު އެކަންތައް އެގޮތަށް ނުކުރުމަށްވެސް އާފިޔާ ހިތަށް އަރާކަމަށް. އަދި ދެންނެވުނު ރޭވެސް އާފިޔާ ތަހްމީނާ އިބްރާހިމް ގާތުގެ އެ ގޭގަ އޭނާ ވާހަކަ ދައްކަން އިނދެފަ ގެޔަށް އާދެވުނީ ކިހާއިރަކު ކަމެއް މިހާރު ހަނދާނެއް ނެތްކަމަށް. އާފިޔާ ގެޔަށް އައިރު އާފިޔާ ތިން ދަރިންނާ ފިރިމީހާ ކޮޓަރި ތެރޭގައި ނިދާފަ ތިބި ކަމަށް. އެހެންކަމުން އާފިޔާ ވެސް ނިދީ ކަމަށް. ދެން އާފިޔާއަށް ހޭލެވުނީ 2015 ޖެނުއަރީ 28 ވަނަ ދުވަހު. އޭރު މުޙައްމަދު އިބްތިހާލު ކޮޓަރީގެ އިރުމަތީ ފަރާތު ކައިރީގަ ހުރި އަލަމާރިއަކާ ދިމާލަށް މޫނު ކުރިމަތިވާ ގޮތަށް، ވާތްފަރާތަށް އަރިއަކަށް ވާގޮތަށް ބޯދަށަށް ބާލިހެއް ލައިގެން މުށިތަކުގެ މަތީ، ތަޅުންމަތީ އޮށޯވެ ކަމަށް. މިގޮތަށް މުޙައްމަދު އިބްތިހާލު އޮތްތަނަކީ ކޮންމެ ރެޔަކުވެސް މުޙައްމަދު އިބްތިހާލު ނިދަން އޮންނަ ތަންކަމަށް. ނަމަވެސް މިދުވަހު އިބްތިހާލު އިސްވެ ދެންނެވުނު ގޮތަށް އޮތް އިރު އޮތީ ނިދާފަ ކަމެއް ނުވަތަ ހޭލާ އޮށޯވެގެން އޮތީ ކަމަށް ކަނޑައެޅިގެން ބުނާކަށް ނޭނގޭ ކަމަށް. ދެންނެވުނު ގޮތަށް މުޙައްމަދު އިބްތިހާލު ކޮޓަރި ތެރޭގަ އޮއްވާ އާފިޔާ ގޮސް މުޙައްމަދު އިބްތިހާލު ފުރަގަހުން މުޙައްމަދު އިބްތިހާލުގެ ކާރިއަށް ހުއްޓި ކުޑަކޮށް ގުދުވެލާފަ މުޙައްމަދު އިބްތިހާލުގެ ކަނާތު ކޮނޑާއި ދިމާލުގަ އާފިޔާގެ އަތުން ހިފާ މުޙައްމަދު އިބްތިހާލު އުޑުތިލަ މައްޗަށް ވާގޮތަށް އަނބުރާލި ކަމަށް. އެއަށްފަހު މުޙައްމަދު އިބްތިހާލު ކަރުގަ އާފިޔާގެ ކަނާތުން ހިފާ ނޭވާ ހާސްކުރުމަށް މަސައްކަތް ކުރުމުގެ ގޮތުން ކަރަށް ފިތާ ބާރުކުރަމުން ދިޔައީ ކަމަށް. އޭރު މުޙައްމަދު އިބްތިހާލު އޮތީ އާފިޔާ ދިމާލަށް ބަލަހައްޓައިގެން ކަމަށް. މި ދެންނެވުނު ގޮތަށް އާފިޔާ މުޙައްމަދު އިބްތިހާލުގެ ކަރުގަ އަތުން ހިފާ ނޭވާ ހާސްކުރަމުން ދަނިކޮށް، މުޙައްމަދު އިބްތިހާލު އާފިޔާ ވަރަށް މަޑުމަޑުން މަންމާ އޭ ބުނެ ގޮވާލި ކަމަށް. ނަމަވެސް ދެންވެސް އާފިޔާ ކުރިއެކޭ އެއްގޮތަށް ނޭވާ ހާސްކުރުމަށް މަސައްކަތް ކުރަމުން ދަނިކޮށް، މުޙައްމަދު އިބްތިހާލު ކުއްލިއަކަށް ތެޅިގަނޑ އަތްފައިގެ އިތުރުން ހަށިގަނޑަށް ވާންވެ ހަށިގަނޑު ދެމިލި ކަމަށް. އެވަގުތު މުޙައްމަދު އިބްތިހާލު އަނގައިގެ ތެރެއިން ކޮންމެވެސް ވަރަކަށް ލޭ ފައިބަމުން ދިޔަ ކަމަށް. މިގޮތަށް ކުޑަކުޑަ ހިނދުކޮޅަކު އާފިޔާ މުޙައްމަދު އިބްތިހާލު ކަރުގައި ހިފައިގެން ހުރުމަށްފަހު ކަރުން ދޫކޮށްލީ ކަމަށް. އޭރުވެސް މުޙައްމަދު އިބްތިހާލުގެ ހަރަކާތް ހުރި ކަމަށް. ކަރުން ދޫކޮށްލުމަށްފަހު އާފިޔާ ކޮޅަށް ތެދުވެ މުޙައްމަދު އިބްތިހާލު ކަނާތް ފަރާތުން އަރިކައްޓާ ހަމާގައި ކޮޅަށް ހުރެ، މުޙައްމަދު އިބްތިހާލު މޭމަތީގަ އާފިޔާގެ ދަށްފައިން ފުންނާބުން މަތިން ތިރިއަށް ވާގޮތަށް ވަރަށް ބާރަށް ތިން ފަހަރު ޖެހި ކަމަށް. ނަމަވެސް މިގޮތަށް ޖެހުނީ މޭގެ ކޮން ދިމާލެއްގައިކަން ކަނޑައެޅިގެން ބުނާކަށް ނޭނގޭ ކަމަށް. އަދި އެއަށްފަހު މުޙައްމަދު އިބްތިހާލު ކަށިމައްޗާ ވީ ހިސާބުން ފައިގަ އާފިޔާގެ ދަށްފައިން ވަރަށް ބާރަށް ޖެހި ކަމަށް. މިގޮތަށް ޖެހީ ކޮން ފައެއްގައިކަމެއް މިހާރު އާފިޔާ ހަނދާނެއް ނެތްކަމަށް. މިގޮތަށް އަނިޔާ ދިނުމަށްފަހު މުޙައްމަދު އިބްތިހާލުގެ ދަތްދޮޅި ދަށުގަ އާފިޔާގެ އަތުން ގޮށްމުއްކަވާފަ އެއްފަހަރު ޖެހި ކަމަށް. މީގެއިތުރުން ވާތު ކަންކަށި މަތީގަ އާފިޔާގެ ކަނާތުން އެއްފަހަރު ވަރަށް ބާރަށް ޖެހުމަށްފަހު އާފިޔާ ކޮޓަރިން ނުކުތް ކަމަށް. އާފިޔާ ކޮޓަރިން ނުކުތް އިރު މުޙައްމަދު އިބްތިހާލު މަޑުމަޑުން ކުކުރަމުން ގެންދާ ކަމަށް. އެހެންކަމުން އިބްތިހާލްގެ ޤާތިލުން ހޯދާއިރު، އަހަރެންގެ ނަޒަރުގަ ތަހްމީނާއަކީވެސް ހަމަހަމަ ގޮތުގަ މިކަމަށް ޖަވާބުދާރީ ކުރެވި، ޖަލުގެ ކުޑަގޮޅިއަށް ފެއްތެންވީ ޤާތިލެއް. އެހެންކަމުން މިއަދު ކުއްޖާއަށް އިންސާފު ހޯދަދެވުނަސް، މި އިންސާފު އެންމެ އިންސާފުވެރިތޯވެސް މީ އުފެދޭ ސުވާލެއް. މައްސަލާގަ ކުށްވެރިވި އާފިޔާ 20 އަހަރަށް ޖަލަށް ލެވިގެން ދިޔައިރު، ޖަލުގެ ކުޑަގޮޅީގެ ތޭރިތަކަށް ފައްތަން ޖެހޭ ހަމައެކަނި މީހާއަކީ އޭނަ އެކަނިތޯ މިއީވެސް އުފެދޭ ސުވާލެއް. އަހަރެންގެ ނަޒަރުގަ ޖަލުގެ ތޭރިތަކުގެ ދޮށުގަ އޮންނަންވީ އާފިޔާ އެކަންޏެއް ނޫން. އޭނަގެ މަންމަޔާ، ދޮންބައްޕަޔާ، ބޮޑުބޭބެޔާ، ބޮޑުދައިތަޔާ، އަދި އާފިޔާގެ ހަޔާތުގަ ޖެހިފަވާ ލައްގަނޑުން އާވެއާވެ ހުންނަ ރޯ ފާރުގަނޑު ނުފިލާނޭން ތާޒާކަންމަތީ ބަހައްޓަން މަޖުބޫރުކުރުވި އާފިޔާ ދިރިއުޅުނު ރަށުގެ މީހުންނާ އެންމެ ގާތް ރައްޓެހިން ވެސް މިއީ ޖަވާބުދާރީ ކުރެވި ޖަލުގެ ތޭރިތަކުގެ ދަށަށް ފެތެން ޖެހޭ.